ދުނިޔެއަކީ ވަރަށް ކުއްލި ކުއްލިއަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަ ތަނެއް. We have seen pandemics and also wars. މީހުން ބުނޭނު ވެހޭތާ ފެން ނަގާށޭ. އަލްޔާ ބުނާނީ ލިބޭތާ ސޭވް ކުރާށޭ. Let me introduce you އެލައިޑް ތަކާފުލްގެ ކަމަނަ ތަކާފުލް. ކަމަނަ ތަކާފުލްއަކީ އަންހެނުންނަށް ހާއްސަކޮށްގެން އިސްލާމީ ޝަރީއަތުގެ އުސޫލުތަކާ އެއްގޮތަށް ރައްކާތެރިކަމާއެކު ފައިސާ ރައްކާކުރުމުގެ ސޭވިންގްސް ޕްލޭނެއް. ކޮންމެ މަހަކު ކުޑަ މިންވަރެއް ކޮންޓްރިބިއުޝަންގެ ގޮތުގަ ދައްކާލަން ޖެހޭނީ. އޭރުން އެމީހެއްގެ ޕްލޭން ނިމުމުން ވެސް ސޭވް ކުރެވުނު ހުރިހާ ފައިސާއަކު ޕްރޮފިޓް ވެސް ލިބޭނެ. އަދި އިނގޭތަ، މިސާލަކަށް ކެންސަރ ކަހަލަ ބޮޑު ބައްޔެއް ވިއްޔޯ، އޭރުން ލިބޭނެ ލަމްސަމް އެމައުންޓެއް ވެސް، because you will be in need of money, right? And also this includes complimentary cancer screening every 3 years. If you want it now, there is a promotion ongoing where you get your first month's contribution free. But that is before 7th May.